거울 속 피부가 예전 같지 않다고 느끼거나 피부 컨디션 무너졌을 때 제가 무조건 쓰는 PDRN 세럼. 요즘 핫한 PDRN 성분 좋다고 듣긴 했지만 어떤 제품을 써야 할지 고민된다면 안전성과 효능을 입증받았는지 먼저 확인하세요. 더마 코스메틱 스킨케어 브랜드 지러뷰의 PDRN 독도 세럼은 장미 DNA에서 찾은 다마스크 로즈 PDRN 2%와 울릉도 해양 심층수를 함유해 무너진 피부 탄력과 강체는 물론이고 외부 자극과 민감해진 피부 컨디션에 빠르게 도움을 주더라고요. 거기에 노벨상 수상 성분이 함유되어 피부 노화를 케어하니 꾸준한 홈케어만으로도 피부 컨디션 되살릴 수 있습니다. 끈적임 없이 데일리 케어에도 부담 없고 환절기나 마스크 착용, 시스루 등으로 피부가 쉽게 뒤집어지는 분들에게 추천드려요.